또 바닥이야? 왔어. 갑오징어 같은데 이거? 아, 손맛 죽이네. 니 뒤에 뭐 걸렸다. 조심해라. 오, 갑오징어. 오, 괜찮은데? 와씨, 겁나 묵직해. 와씨. 와, 크다. 커. 그러니까. 여기 큰. 아, 씨알 보소. 와, 개 크다. 방금 딱 입질이 오더라고. 갑오징어가 쭈압 가져가더라. 왔어. 히터다, 히터. 오, 호박 같아. 어. 야, 호박. 아, 호박 잘못했다 이거. 5분 나오면 또. 시작지만. 왔어. 그냥 뭐 내가 챔질을 잘 하는 거 아니겠나. 꼬랑지를 살랑살랑 흔들어주러. 바로 챔질하지 말고 묵직해졌다 싶으면 이렇게 한번 들어봐. 이렇게 안 쳐다보나. 이렇게 한번 들어봐. 그러면은 비어있는 거랑 달려있을 때랑 느낌이 다르다. 온 거 같은데 뭔가 좀 가볍네. 에이, 아니, 애기도 그런 지 몸무게 많은 걸 먹어. 먹네. 먹으려 하네. 얘는 방생 해주겠습니다.
있습니다. 와, 쟤 뭐임? 방금 봐. 고등 아이가. 이게 크노. 장타 차야 애들. 원래 안 던져가지고. 왔어. 뭔데 이리 뭉지가 너? 아까 너치 금마 아이가? 아나 씨를 봐라. 팔 아프네. 왔어. 뭐 갑오징어가? 꿈이네. 오씨, 씨알 봐라. 이 정도면 무도로 쳐줘야 되는 거야. 어우씨, 좋았어. 어우, 쪼매난 갑오징어네.
음.